Hello. Hello. আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়াইজ বেটা রানী। জি। ইটা, তা মানষর হাইকোর্ট করলা, তা মানষর ইবা কিতা অইছে? হাইকোর্ট করছি না তো, ইটা তো হাইকোর্ট করিয়া সুপ্রিম কোর্ট করলাম গিয়া। বাদে কিতা অইছে এখন? 4-5 মাস তো রাখলো, স্টে দিয়া ওলা তারিখ তারিখ শুনাইয়া রাখছে, রাখিয়া এখন হেরো রায় দিছে, কমিটি গঠন করতো, কমিটি গঠন করিয়া কমিটিয়ে তদন্ত করিয়া, আচ্ছা। এর বাদে ইটা জন অঞ্চল না জঙ্গল, ওটা চাইতো, চাইয়া সুপ্রিম কোর্টরে জানাইতো। আচ্ছা। এখানের মাঝে ই নিয়ম, সুপ্রিম কোর্টর নিয়ম হিসাবে না করিয়া তো ডাইরেক্ট আবার ফিরিবার নোটিশ দিছে। এখন এবার কিতা করতা? এখন ইটা মানষর তো কমসে কম কত ঘর? 130 ঘর। 130 ঘরো যদি একটা মানষর 20,000 করি যায়, প্রায় 26 লাখ টেকা। এখন এবার ইটা মানষর পয়সা কান্তে? 20,000 করি কানো গেছে? তো 4,000, 5,000, 7,000, 8,000, 15,000, 20,000 করি গেল। প্রায় মানষে আমারে কইলা বর্তমানে। না, না, 8,000, 10,000, 12,000 গেল, অন্য জোত গেছে, আমরার ইটা গেছে না। আমরা 6 থাকি 7,000 করি গেছে, একদম first to last পর্যন্ত। কিন্তু এখন তিনটা এবার গ্রুপ দেন, তো। এখন যেন ইটা তো হাইকোর্ট করা অইলো, যে ও করলা আপনে, ঠিক আছে, আপনে তো গরিবর লাগি, হেল্পর লাগি করছেন। এখন এবার যেন ওগুলা মানষর নোটিশ আইলো, এর বাদে যেন এবার মানুষ কিন্তু 6 দিন টাইম দিল, এখন মানুষ কিন্তু ইটা কেন? ইটা তো আমরা উকিলর লগে পরামর্শ করছি তো, উকিলে কইছে যে বেলাগি কালকে আবার ইটা আবার কোর্টো জানাইবা, এখন জানাইয়া কোর্টে অ্যাকশন লইব, তারা নিয়ম নীতি না করে তারা কিতা লাগি নোটিশ দিল, এটা আলোচনা চলছে, এখন চলের আমরা। চলের না নি? অয়, অয়। এখন বর্তমানে হিরিবার যেগুলা মানষে হিরিবার যেন ও আইনর আশ্রয় লইবা, হিরিবার পয়সা লাগবো নি? ইটা কিছু একটা দেওয়া লাগবো না নি? এখন উকিলর কথা তো, উকিলে এখন ফিরিবার তো হিনো, তারা এখন দৌড়াইবে যখন, দৌড়াইয়া আবার বন্ধ করতো তারা, তারার মাত কথা হিসাবে তারা আবার বন্ধ করে দিয়ে দিব। একবারে আসামর সিএমও এগুলা মাটি রাখতে পারতো না, ফরেস্ট ডিপার্টমেন্টর মাটি, এগুলা কোনো সময় হাইকোর্ট না আরো কিছু করলেও এগুলা মাটি কোনোদিন সরকারির তো নাই। আপনে ইটা বালা করি জানইন, গরিব মানুষ পয়সাটা মানষর বরবাদ করবা না। আপনারে আমি একজন, আপনে একজন মুরব্বী মানুষ, আর আমি আপনার কাছে নাম্বার লইছি, আপনারে একটা পরামর্শ দিবার লাগিয়া। যদি দেখো মানুষগুলা মাটি পায়, তে পয়সা খরচ করার, যদি পায় না, এগুলা মানুষ আজকে বর্তমানে ফুবুত মারি একজন মানষর হার্ট অ্যাটাক অই গেছে, বর্তমানে হসপিটাল লইয়া গেছইন, আমরা হেল্প করছি। ফুবুত মারি কমরুল মেসাবর বাড়ি কান্দাত লাল স্কুলর লগে, তো ওগুলা মানষর পারলে হেল্প করবা। আর গরিব গুড়া মানুষ, আমরার এমএলএ আছে, আমরার আসামর সিএম স্যার আছইন, তান গেছে অবগত করো। আন্দাজি গরিব গুড়া মানষর গেছে পয়সা লইয়া তো নষ্ট করার লাভ নাই তো। না, না, ইটা পয়সা তো ইটা কে করো গেছে জুরে লইছে না, কে করো জুরে কিছু আরাইবার লাগি কইছে না। ইটা আমরা ব্যক্তিগত এমএলএর গেছে দৌড়াইছি, সারার গেছে গেছি, কোনো সাহারা না পাইয়া কেউ কোনো আশ্রয় দিছে না, না আমরা দেওয়ার কারণে আপনার মাত কাটিয়া কই, আমরা বিন্নাকান্দি সমষ্টির যিন এমএলএ সাবে আমরার সাথ দিছইন, তান লগ বাদ দেও। আমরা তো তান বাড়িত পয়লা যে সময় আরম্ভ অইছে, এই সময় মানুষ প্রায় 250-300 মানুষ গেছি, গিয়া হারলে তান গেছে কওয়া অইছে। একটা আশা তান উপরে আমরার পুরা আসলো, পুরা আশা যে আস্থা আসামও উচ্ছেদ অইলে কিন্তু আমরার এই যমুনামুখী সমষ্টি বা বিন্নাকান্দি সমষ্টিত কোনো মুসিবত তাইন আইতে দিতা না। এটা আবার পুরা দিল, আমার নিজর ব্যক্তিগত পুরা একটা দিল, একটা ভরসা আসলো তানে দিয়া। তাইন এমএলএ হিসাবে যতটুক করা লাগে করছইন নি কও আজকের দিনও? না, এমএলএ হিসাবে বা তাইন যে আমরা তিন, আমি না, গ্রুপ তো খালি আমরা একটা না, আপনে তো হয়তো আমারে কইতরা, আমি তো হকল লাস্টে নাজিম গেছি কে, কেস। নাজিম কে তারে কও পয়সা লওয়া বন্ধ করিত তো, হে সকাল সকাল গিয়া মানষর গেছে 10,000 করি রিপার ডিমান্ড করে, তারে কও পয়সা লইতো না, তার ফটো আছে, তার হয়, 10,000 করি লওয়ার, আপনে 15,000 করি লইলা, হে 10,000 করি লইলা, এগুলা জিনিস বন্ধ করা অইবো আপনে। আজকে নি? হয়, হয়, হিরবার পয়সা লওয়ার, নাজিম কে। 10,000, 15,000 তার বিরুদ্ধে নিউজ বাজানি অইবো, কইও, হে মানষরে পয়সা লইতো না, আপনে কইও 7-8 হাজার করি লওয়া, ঠিক আছে, এগু সুন্দর কথা। 7-8 হাজার করি লওয়া অইছে, ইলা না, একদম ফার্স্ট তো 4 মাস, 5 মাস থাকিয়া লইয়া, কেউ 500 দিছে, কেউ 300, কেউ 200, আমার গ্রুপও এইরকম পয়সা দিয়া আমরা 5 মাস থাকি হাইকোর্ট করছি, হাইকোর্ট থাকি সুপ্রিম কোর্টে গেছি। জি। আমরার সবুত আছে, আমরা 10,000, 12,000 করি কোনো সময় লইছি না, 3,000 করি লইছি না পয়সা আমরা। আমি আপনে 20,000 লইছইন করি আমি প্রমাণ দিতে পারমু আপনারে। ইলা যদি প্রমাণ দিতে আমার বাড়ি ঘর আপনারে লিখিয়া দিলাইমু। হাছাও নি? ওই, ওই। মাশাআল্লাহ, মাশাআল্লাহ। আপনে যেগুলা মাত মাতিয়ার, আমি আপনার মাত রেকর্ড অর, আমার মাতও রেকর্ড করউক্কা আপনে। একদম, একদম ঠিক আছে একবারে। ইলা কোনো মানুষ নাই যে কোনো মানষর গেছ থাকি যেন টেকা 20,000 লইছি, 10,000 লইছি, 5,000 আপনে লইছি, পয়লা কোর্ট আগো লইছইন 2,000, বাদর লাগত লইছইন 3,000, বাদে লইছইন 5,000, হিরবার আপনে খাইল হিরবার কইরা পয়সা। গরিব মানষরে লুটিবা না, যতটুক আপনাইন্তে দলালি করছো, দুর্নীতি করছো, অতখান বন্ধ করিলাও। আপনে ইখান যেন কইতরা যে আমরা দলালি করছি, আপনে কোন তরফ থাকি আপনে সরকারর মাটি আপনে হাইকোর্ট করে রাখে। আমরার অধিকার নাই নি? আমরা সরকারর আইনি আশ্রয় লইতে আমরার অধিকার নাই নি? আজকে আপনার বাড়িত যদি গিয়া আমি রই এক মাস, রইয়া যদি আপনার বাড়ির একটা যদি কই, আমার এটা আমার নামে দিলাও, নামজারি করি, আমি হাইকোর্ট করি, আপনে দিলাইবা নি? না, না, ইগু তো ইলা দেওয়া যাইতো না। আপনে আমার আপনে first to last পর্যন্ত জানেন নি, এটা ফরেস্ট ডিপার্টমেন্টর মাটি। না, না, আপনারেও আমি তো লাত মারি খেদাইতে পারতাম না, আপনারে তো সুবিধা দিয়া কইমু, আপনে যাও। আমরা ও দেশর নাগরিক, আমরারে সরকারে আশ্রয় দিত, আমরা সরকারর গেছে দাবি জানাইতাম। আমরা সরকারর গেছে দাবি জানাইলে, আপনারে কই, সরকারর গেছে দাবি জানাইলে পয়সা লাগে না। আমরা দাবি, এখন আমরা সরকারর গেছে জানাইতাম, আমরার গেছে অস্ত্র আছে না? আমরা আজকে 130 ঘর মানষে, আপনাইন্তে অত টেকা বরবাদ করছইন, গরিব বেটিও আছে, লাড়ি বেটিও আছে, হকির বেটিও আছে, আমিরপতি আছে। যমুনা গাঁওর মানষর, কিছুগুলা মানষর পাট্টার মাটি থাকা অবস্থাত তারা ফরেস্ট ডিপার্টমেন্টর মাটি জবরদস্তি দখল করছে, জবরদস্তি নিছে, জবরদস্তি খাইছে যত বছর। খাওয়ার পরে এখন হিরিপার কিতা অইছে, হাইকোর্ট করি। সরকারর মাটি হাইকোর্ট করলে এগুলা মাটি যদি আপনে 1 লাখ করি খরচ করউক্কা, নোটিশ দিবার আগে না, দিত না, মাটি যেন হাইকোর্ট করলে যে দিত, ইলা না, দিত না। হয়তো একটা মানষে একটা সাহারা লইয়া আশাবাদী হিসাবে কেস করছে, একটা কমপ্লেন করছে যে কোনো একটা সুবিধা যদি দেয়, গভর্নমেন্টও বালা আর বা আদালতও বালা, এই জিনিসর উপরে মানষে ভরসা এখন বর্তমানে দিছে 6 দিনকুর টাইম, 6 দিনকুর মাঝে একদিন গেছে গি, রইছে 5 দিন, 5 দিনকুর ভিতরে আপনাইন্তে হিরিপার হাইকোর্ট করতে পারবা নি? এটা তো আরো দুইটা গ্রুপ আছে, তারা করলে তো আমরা করমু, তারা করে না, আমরা নাই। আমি ইনো অত একবারে যে জোরদার হিসাবে কেস করা লাগবো আগে থাকি নাই। আমি লাস্ট পর্যায়ে গেছি, একদম সারা তারা করিয়া আনলে আরো দুইটা গ্রুপ আছে। আপনে আমার মাতো খারাপ পাইবা না, 130 ঘর, 10,000 করিও, 130 ঘর কত টেকা অয়? না রে বা, আপনে কিতা কইতা, 10,000 করি যদি কেউ উঠায়, তো উঠাইতো পারে। আমি ইতাত নাই। আমি 10,000, 5,000, 3,000 করি কোনো বালাও আমি মানষর গেছে গিয়া ইলা আমি আপনে কইছি না, আগে আমারে কইছইন 7-8 হাজার, 9 হাজার করি আমরা first to last পর্যন্ত করছি। আহা, ইগু ঠিক, ইগু ঠিক। একদম first to last পর্যন্ত, এইটা মাত correct. First to last পর্যন্ত আমরা নিজে, এই যে আমার গ্রুপর মানষে করছি, এইটা ঠিক। কিন্তু 10,000, 12,000 করি একবার উঠানি। এর বাদে আর একটা মাত আপনে মাতিছইন, আমি বিজেপির লিডার, ইখান কইবা না, দল আনি হারাইবা না আপনে। না, আমিও তো বিজেপির মানুষ। বিজেপির মানুষ অইলা করি আপনে 10,000 করি লইতা নি, কোনো আমরার বিজেপির দল অইলা আছে নি? আমি এখন বিজেপির কর্মী। 10,000 করি কোনো পয়সা লইছি করি আপনার কোনো সবুত আছে নি? আপনে এখন কইছো 8,000 করি খরচ অইছে আমরার। আমরার একদম 5 মাস থাকি লইয়া আমরার যে 500, 500, 1000, কেউ 600, কেউ 400 করি দিছে গরিব মানুষ। দিয়া আমরা first to last পর্যন্ত হিসাব করি, আমরা 5 মাসে গিয়া খরচ গিয়া ওগুন অইতো পারে। আপনে একজন একবারে বয়স্ক তো মানুষ, আপনার দাদার সমান, বাবার সমান, ও বাড়িত আপনে 15,000 টেকা নিছো, আপনারে আমি পুরো দিমু। কোন বাড়ি? আপনে নিছো, আমি দেওয়া লাগলে দিমু। ওটা তো আপনে দেইন না, ওটা তো দিলে তো আপনার হয়তো দাদা করায়, দাদা না হিসাবে আমি আপনে পয়সা লও, অসুবিধা নাই, আপনে বিজেপি দলর নামো, বিজেপির নামে পয়সা লইবা না, আপনারে ওয়ার্নিং দিলাম আমি, ভিডিও ফোন যোগে আপনারে মাতিলাম, আপনারে আমি দম দিয়ার না, কিচ্ছু না, বিজেপি দেখাইয়া পয়সা লইবা না। না, বিজেপি তুমি আমরা বিজেপি 15 বছর ধরে করি আর, আমরা বিজেপি 15 বছর ধরে করি আর, ইলা কোনো তোমারে বিজেপি থাকি টানিয়া তুমি না বিজেপি আনলায় টানিয়া, তুমি তুমি এখন আমারে কিতা কইছো, আমরা বিজেপি করি আর। আমরা তুমি বিজেপি করো, আমি 15 বছর ধরে করি, ইলা কোনো কর্মী, কোনো রাইজে কইতে পারতো না 10 টেকা লইছি করিয়া। আপনারে বিজেপির দায়িত্ব দেওয়া অইলে বিজেপি করলা করি আপনে হাইকোর্ট কররা, সরকারি মাটি, এখন দলর মানুষ অইয়া, সরকারর পক্ষর মানুষ অইয়া, আপনে মানষর গেছ তনে পয়সা লইয়া হাইকোর্ট করার অধিকার আপনারে সরকারে কইয়া দিছে নি? আপনে অতদিন থাকি মাতিলা না, এখন যে নৌ যে 6 দিন ধরে, এখন বর্তমানে আপনে যদি এগুলা মানুষ যদি 6 দিনকুর ভিতরে যদি এগুলা মানুষ উচ্ছেদ অই যায়, আপনে এগুলা মানষর যেগু পয়সা খরচ অইছে ওগু রাখো, যেগু অইছে না ওগু মানষর পয়সা রিটার্ন দেওয়া লাগবো। আচ্ছা, ঠিক আছে, এইটা তো কোর্টো তারা কেস তারা নিজে নিজে করছে, কিন্তু কেউ ওরে জোরে করছে না কেস, কেউ ওরে না, না, সারার জিম্মা আপনে, সবে আপনারে পয়সা দিছইন, আপনারে মুরব্বি মানছইন। আমারে দিছইন না পয়সা, আমি কেউরে পয়সা লইছি না। নাজিম কে, নাজিম কে? আমি কেউরে ইখান কোনো, ইখান যে তুমি টানিয়া জোরে মারে, আমি কোনো মানষর পয়সা লইছি, কোনো মানষরে কইছি না কেস করবা আইয়া। ইনো মেইন অইছে নাজিম বেটা আছে, আতা আছে, তারা করছইন। নাজিম কেগু, আতা কেগু, তারার পাট্টার মাটি আছে, তারা বেদখলি সরকারর মাটি কিতা লাগি জবরদস্তি দখল করে আর কিবা কেস করতো? ইখান তো তারারে আপনে প্রশ্ন করইন। তা কইমু, আপনারে যেলা আমি মানবতা খাতিরে আপনারে যেলা জিকাই, তারারে ওলা জিকাইমু। না, ঠিক আছে, তুমি যুক্তি হিসাবে জিকাইতে পারো, 100 বার জিকাইতে পারো। আপনে আমারে ইনো ফোনো দম দিছইন না, আমি আপনারে দম দিছি না। না। মাত অইছে দল এগু বেলেগ, রাজনীতি অইছে বেলেগ, আর অইছে গিয়া রাজুয়া কাম অইছে বেলেগ। তারা, হুনো, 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 আমি আপনারে কই, আপনারে হয়তো আমার, আপনে আমার আপনারে আমি বালা করি চিনি, আপনারে আমি বালা করি চিনি, আপনে আমারে না চিনতে পারইন। আচ্ছা, ও তো তারা কি কইয়া, হয়তো সিনিয়র মাতরা, আমি সিনিয়র না, সামনাসামনি বললে আপনে আমার দাদা বাপর সমান কিতা, আমার দাদার সমান বয়সর মানুষ অইবা, গতিকে আপনারে আমি বালা মানবতার খাতিরে দেখো। তোমারে কই আমি। এখন মেইন মাতো যাই, কেস বেশি আমি জানিও না, চিনিও না। তখন তারা এরা কেস করছে, বুঝছো নি? মেইন কেস করছইন তারা দুইজনে, দুইটা গ্রুপে, পূবে একটা, পশ্চিমে একটা। করার পরে তো আমরা তো আর কেস বেসও জ্বালাও জানি না, বা কোনোদিন তার গেছিও না কেস বেসও। ও আমরা অন্তাই কয়টা মানষে জমিয়া কইলা, এর ওলা কেস করছইন তো পূবে এক পার্টি, তারা স্টে লই আইছইন। আর হরুয়ারার এক পার্টি কেস করছইন, স্টে লই আইছইন, আমরা করতাই নি। ও ওলা মাত কথা করিয়া আমরা কয়জন জমিয়া তারার লগে অইয়া গিয়া একটা পয়সা দিছি গিয়া, হামাইছি গিয়া। ও পর্যন্ত দাদা হিসাবে তুমারে কইরা, ও পর্যন্ত আমার নেতৃত্ব। আমি নিজেও দিছি। ও, আমার অনো বাত্তিও যা আসলা, চাচার ঘরর ভাইয়ে আসলা, এরারে মিলাইয়া কইছি, "যাও, আমার লগে যাও।" ও পর্যন্ত। এবার মেইন অইলা কি কেস করছইন তারা, এরা স্টে আনিয়া হারলে না, তে আপনার আমার একটা রিকোয়েস্ট, আপনে নিজে লগর অইয়া যেগুনতে লইছইন, অগুন্তর বিরুদ্ধে আপনে আওয়াজ উঠাইন। না, ইগু তো গতকাল রাইত বইছি, বইয়া উকিলরে কইছি, ইতা মানষর যেন অতটুক করিয়া এখন কিতা উপায় অইতো? নিজেও, দাদা যখন মাতা, এখান আমিও মাতিছি। জি, জি। এখান আমিও মাতিছি। এখন ভাইয়া দেখো, ফুত মারি কমরুল মেসাবর বাড়ির লাইন অইন, পাক্কা কয়েকজন গরিব আছইন। আপনে নিজে চাইয়া দেখো, আপনার আল্লায় বউত দিছইন, বউত ধন দৌলত দিছইন, দিছইন না নি? ইনশাআল্লাহ, চলবার বাজার বুঝ বউত দিছইন। আপনার আমি বাড়ি ঘর খানদান সারা আপনে চিনি, আপনে মানুষ বালা, পয়সা লুয়াটা বন্ধ করাও, যেগু অইবার অইছে। এখন যদি হিরিবার 6 দিন করে ভিতরে কেস ফাইল করতে করতে যাইবোগি আরো 6 দিন, তো মানষর হিরিবার গেল 10,000, 10,000 করে কত টেকা বেকার।